హాయ్ హాయ్ హలో. ఈరోజు ఏంటి? ఈరోజు సండే. సో సండే అంటే ఫన్ డే అంటే ఎంజాయ్ చేయాలి. సో ఈరోజు ఏంటంటే ఈరోజు మానుజ బర్త్డే. సో మేము అవుట్డోర్ లొకేషన్ ప్లాన్ చేసుకున్నాము. సో మాకు కావాలి కదా, కావలికి నియర్ బై లొకేషన్ ఎంజాయ్ చేయడానికి ఏ స్పాట్ ఉంటుంది? బీచ్ కదా. సో ఈరోజు ఆ బీచ్కి వెళ్తున్నాము. సో ఆ బీచ్కి జస్ట్ వెళ్తాము, మునగటం రావటం ఇలాగే ఉంటుంది కదా. సో మేము ఇంకొంచెం డిఫరెంట్గా ఏమనుకున్నామంటే అక్కడే కొంచెం ఫుడ్ కూడా అలాగా బయటే ప్రిపేర్ చేసుకోవాలి, ఒక చిన్న పిక్నిక్ టైప్లో ప్లాన్ చేసాము. సో దానికి ఏమేమి అరేంజ్ చేసుకున్నామంటే ఇప్పుడు మీకు అన్నీ చూపిస్తాను. ఒక చిన్న ప్లాన్ లాంటిది. ఇన్ కేస్ మీకు నచ్చితే మీరు కూడా ఈ ప్లాన్ యూస్ చేసుకోండి, మీరు కూడా ఎంజాయ్ చేయండి. సో ఏం చేసామంటే సో అంటే యాక్చువల్గా మేము సండే అంటే యాజ్ యూజువల్ నాన్ వెజ్ తింటాం కదా. సో నాన్ వెజ్గా చికెన్ రెసిపీ ఒకటి సెలెక్ట్ చేసుకున్నాము. సో ఇన్ కేస్ మనకి ఈ మధ్యలో ఇంకా ఆకలి అనిపిస్తే కొన్ని ఫ్రూట్స్ తీసుకున్నాను. సో మనకి అక్కడ మంట అనేది కష్టం కాబట్టి సో ఒక బొగ్గు తీసుకున్నాను. దానికి వచ్చేసి మ్యాచ్ బాక్స్. నెక్స్ట్ వచ్చేసి సో నేను కొంచెం గ్రిల్ టైప్లో ప్లాన్ చేసుకుంటున్నాను, అందుకని చికెన్ తీసుకున్నాను. సో అవన్నీ పెట్టుకోవడానికి దానికి సంబంధించిన టూల్స్ తీసుకున్నాను. సో నెక్స్ట్ వచ్చేసి మనం మునిగి వచ్చామంటే ఖచ్చితంగా ఏమొస్తుంది? చలి వస్తుంది కదా. సో దానికోసం ఫ్లాస్క్. ఎందుకు ఇది అంటే టీ తీసుకోవటానికి. సో ఇదేంటంటే ఇప్పుడు దీన్ని మండించాలంటే మనమైతే మ్యాన్గోస్ ఆయిల్లో కష్టపడలేం కదా. సో అందుకోసం కిరోషన్. సో ఇవి వాటర్. మనకి అంత కష్టపడి మనం ఆడుకుంటున్నాం అంటే ఖచ్చితంగా మనకి వాటర్ దాహం అవుతాయి. సో వాటర్. సో ఫ్రూట్స్ కట్ చేసుకోవడానికి మిక్సింగ్కి సాన్సోకి చాక్ అండ్ స్పూన్. సో ఇవన్నీ ఏంటి అంటే ఇది వచ్చేసి కారం, ఉప్పు, గరం మసాలా, ఇది వచ్చేసి పసుపు. అండ్ నెక్స్ట్ వచ్చేసి సో ఇవన్నీ అయిపోయాక మనకి ఫుడ్ అంతా తయారయ్యాక మనకి అట్రాక్షన్గా అనిపించి ఇష్టంగా తినేదాన్ని చేసేది కొరియాండర్ లీవ్స్ అండ్ కర్రీ లీవ్స్. సో ఇవి మా ప్లాన్ ఏంటంటే అక్కడికి వెళ్ళాలి. ఫస్ట్ అయితే దీన్ని మంట చేసి దీనికి మిక్స్ చేసి అప్లై చేసి సో దీన్ని గ్రిల్ చేసుకుంటూ చేయాలనుకుంటున్నాం. లెట్స్ సీ వాట్ విల్ హ్యాపెన్. సో మా ప్లాన్ వర్కౌట్ అవ్వాలని మీరందరూ బాగా ప్రేయర్ చేసి విష్ చేయండి. ఓకే, బాయ్. సీ యూ ఇన్ బీచ్. హాయ్ హలో. ఫైనలీ వి రీచ్ బీచ్. ఆల్రెడీ మనం ఇక్కడ బీచ్లో ఉన్నాము. సో మేమైతే మీకు ఇందాక ఏవైతే చూపించామో అవే తీసుకొచ్చామండి. సారీ నేను పెరుగు ప్యాకెట్ చెప్పలేదు, మనం పెరుగు కూడా తెచ్చుకోవాలి. సో నెక్స్ట్ వచ్చేసి ఇక్కడ అంటే ఫస్ట్ వచ్చాము మేము. సో వచ్చి ఇక్కడ కొన్ని వేస్ట్ ఉన్నవి వాటితో మేము ఇలా అరేంజ్ చేసుకున్నాము. సో నేను ఒకటి గ్రిల్ టైప్లో, ఇంకోటి మన నీడిల్ టైప్ ఉంటుంది కదా, అలాంటిది పెట్టడానికి నేను అలా అనుకొని ప్లాన్ చేశాను. చూద్దాం ఇది ఎలా వర్క్ అవుతుందో. సో ఆల్రెడీ కొంచెం కిరోషన్ తెచ్చుకున్నాం కదా. సో ఫస్ట్ మంట పెట్టడానికైతే ట్రై చేద్దాము. సో ఇక్కడ ఆల్రెడీ కొంచెం ఇలా ఎండిపోయినవన్నీ ఉన్నాయండి. సో ఒక్కసారి కానీ ఇది మండుకుందంటే మనకి ఇంకా టెన్షన్ ఉండదు. ఫైనలీ లైట్గా మంట తెప్పించామండి. చాలా కష్టపడి లైట్గా వచ్చింది. మీరు బాగా అబ్జర్వ్ చేస్తే ఇక్కడ దీని కింద చూడండి కొంచెం మంట వచ్చింది. సో అదంతా స్ప్రెడ్ అవ్వడానికి కొంచెం టైం పడుతుంది. సో అది కూడా అలాగే ఉంది ప్రొసీజరు. సో ఈలోపు నేనైతే మిక్సింగ్ చేస్తాను, దాన్ని కొంచెం టైం ఇస్తాను, దాన్ని బాగా కష్టపెట్టాలనుకోవట్లేదు. సో ఆల్రెడీ ఇంటి దగ్గర ఫ్రెష్గా క్లీన్ చేసుకున్న చికెన్ తెచ్చాను. సో ఇందులో వచ్చేసి లైట్గా పసుపు, అంటే బాగా స్పైసెస్ అంటే మనకి బాగా తింటాం కదా కారం. సో కారం ఇది. సో నెక్స్ట్ వచ్చేసి సాల్ట్ అండి. సో ఇది లైట్గా హోమ్ మేడ్ గరం మసాలా అన్నమాట. అంటే మన ఇంట్లో చేస్తారు కదా, అంటే అల్లం వెల్లుల్లి అన్నీ వేసి చేశారు. సో ఇవన్నీ పౌడర్స్ కదా, ఇక్కడ బాగా గాలింది. సో ఇది పెరుగు. సో దీన్ని ఇప్పుడు బాగా మిక్స్ చేసుకోవాలి. సో బాగా మిక్స్ చేశాను దీన్ని. సో ఇలా మిక్స్ చేసుకున్నాం కదా,
దీన్ని పక్కన పెట్టుకుందాము. సో నేను ప్రజెంట్ ఏం చేస్తానంటే ఒక గ్రిల్ తెచ్చాను నేను. సో ఇది ఒక గ్రిల్, దీనికి ఇంకొకటి ఉంటుంది నీడిల్ లాగా. సో ఇది ఒకటి. సో చాలా కష్టంగా ఉంటుంది. బాగా దీనికి సో ఇలా నేను తయారు చేసి పెట్టుకున్నాను. సో దీన్ని ఏం చేస్తానంటే ఆల్రెడీ ఇక్కడ లైట్గా మండుకుందండి ఇది. సో దీనిపైన పెట్టేస్తాను డైరెక్ట్గా. సో అదే లైట్గా ఆ వేడికి అదే కుక్ అవుతుంది. దీనిపైన ఇది పెట్టేద్దాం ఇలాగా. సో మ్యాక్సిమం మనకి రిమైనింగ్ మన దగ్గర ఉన్న చికెన్ ఏం చేద్దామంటే ఇలా సో ఆఫ్టర్ మనం కొంచెం వేడవుతుండగా రొటేట్ చేసుకుంటూ ఉంటే సరిపోతుంది. సో ఇంకా అయితే ఒక్కసారి దానికి మంట వచ్చిన తర్వాత మనం ఇంకేం చేయాల్సిన అవసరం లేదు. అదే బాగా లైట్ హీట్తో మనకి బాగా కుక్ చేస్తుంది. ఇది లైట్గా కాలింది. మీరు అబ్జర్వ్ చేశారా, చికెన్లో నుండి ఆయిల్ వస్తుంది, అది ఫ్యాట్ అనుకుంటాను. సో ఇంకా బాగా కాలాలి, ఇంకా వన్ సైడ్. సో ఇక్కడ చూస్తే కాలుతూ ఉంది. ఇక్కడ చాలా పెద్ద పెద్ద పీసెస్ ఉన్నాయి. సో కొంచెం దాని జోలికి ఇప్పుడే వెళ్ళను, చాలా అవన్నీ తినేసిన తర్వాత దాని జోలికి వెళ్తాను. సో ఒకసారి అది కాలిందా లేదా చెక్ చేద్దాము. సో లైట్గా వేడైంది. సో దీన్ని కొంచెం రొటేట్ చేద్దాం. మీరు అబ్జర్వ్ చేస్తున్నట్టంటే లైట్గా కాలున్నాయి అన్నీ. చూడండి ఇటు ఎలా కాలిందో, బాగా కాలుతుంది. సో ఇదిగోండి మ్యాక్సిమం కాలుస్తున్నాను. సో అది కాలుతుంది. సో నెక్స్ట్ ఇది చూడండి, ఇది మన ప్యాన్ గ్రిల్ ఉంది కదా, ఇది ఒకసారి నేను మళ్ళీ రొటేట్ చేస్తున్నాను. సో ఇంకొంచెం బాగా కాలాక మీకు మళ్ళీ చూపిస్తాను. హాయ్. సో మొత్తానికి సక్సెస్ఫుల్గా నేను మొత్తం క్లియర్ చేసేసాను. ఇప్పుడు టేస్ట్ చేయాల్సిన సమయం. సో ముందు దీనికి బాగా లెమన్ జ్యూస్ వేసుకోవాలి. వావ్, చూస్తుంటేనే చాలా టెంప్టింగ్గా ఉంది. ఎటువంటి కలర్స్ కూడా వేయలేదండి వీటికి. సో ఇప్పుడు నేను టేస్ట్ చేసే సమయం. సో దీనికి లైట్గా మనకి అయి ఉంటుంది కదా, ఐ మీన్ ఇసుక లాంటిది ఏమన్నా అయినా సరే క్లీన్గా మనం ఇలా తుడిచేసుకుంటే బాగుంటుంది. సో ఇప్పుడు టేస్ట్ చేస్తున్నాను. వేడిగా చాలా బాగుందండి నిజంగా. నేను చేశానని నేను చెప్పట్లేదు, నిజంగా రెస్టారెంట్ టైప్లోనే ఉంది. స్మోక్ టేస్ట్ కానీ బాగా కాలింది. ఇప్పుడు దీన్ని టేస్ట్ చేస్తాను. వావ్, స్పైసీగా లెమన్ జ్యూస్ నిజంగా చాలా బాగుంది.
వేడి వేడిగా వేడి సూపర్ అండి, సూపర్గా క్లిక్ అయింది. నేను ఒక రేంజ్లో ఎక్స్పెక్ట్ చేశాను, మళ్ళీ ఈ రేంజ్లో ఎక్స్పెక్ట్ చేయలేదు. సూపర్గా ఉంది నిజంగా. పర్లేదు, నేను పనికి వస్తాను. హాయ్, మొత్తం కుకింగ్ అయిపోయింది, అంతా తినేసాము. ఇప్పుడు టైం టు ఎంజాయ్. సో ఇప్పుడు బిజినెస్ వాటర్లోకి వెళ్ళి ఫుల్గా ఎంజాయ్ చేస్తాము. సో మీకైతే ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. సో మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ అవ్వండి, వీడియోని షేర్ చేయండి, అండ్ బెల్ ఐకాన్ని క్లిక్ చేయండి. మా వీడియోస్, మా నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. ఓకేనా? డోంట్ ఫర్గెట్. హాయ్ అండి, మొత్తానికి ఎంజాయ్ చేసేసాను, బాగా ఎంజాయ్ చేసేసాము.